హాయ్ ఫ్రెండ్స్, ఇది వచ్చేసి R134A గ్యాస్ సిలిండర్. దీన్ని ప్రజెంట్ ఎక్కువగా కార్ ఏసీలో వాడుతున్నారు. ఇదివరకు అయితే దీన్ని ఎక్కువ ఫ్రిడ్జ్లో వాడేవారు. దీనికి బదులుగా మనకు ప్రజెంట్ వచ్చేసి ఫ్రిడ్జెస్లో R600A వాడుతున్నారు. రీసెంట్గా మనకి ఇన్వర్టర్ సిరీస్ వచ్చిన ప్రతి ఫ్రిడ్జ్లో మనకి ఇదే రిఫరెంట్ ఉంటుంది. ఆ గ్యాస్తో పోలితే ఇది కొంచెం ఫాస్ట్గా కూలింగ్ అవుతుంది. ఇక్కడ కనిపిస్తున్న సిలిండర్స్ ఉన్నాయి కదా, ఈ పెద్ద సిలిండర్స్ అండి మనకి ఏసీలో వాడే గ్యాసెస్ అనమాట. మనకి ఏసీలో చాలా టైప్ ఆఫ్ గ్యాసెస్ ఉంటాయి. R22 అని, 410A అని, 32 అని. ప్రజెంట్ అయితే మనం ఎక్కువగా కొత్త ఏసీస్లో R32ను వాడుతున్నారనమాట.